병가를. 그래도 괜찮았어. 아, TV에 나오셨더라고요. 너무 아를 많이 했더니 어, 어디 가서 뭐 누군가가 호랑이 얘기라고 음. 유치원 친구들 많이 하는 건데 추석 힌트. 아까 문제가 너무 어려웠어. 하나, 둘. 이쪽 지역이다 보니까 또 그림을 그려. 이건 우리가 배운 적은 그쵸. 저 정우님이 말씀하신 게 딱 AI는 일단 봐줄 리가 없고 AI랑 한 가족뿐만 아니라 초반, 중반.